นี่ครับ เป็นพระพิฆเนศองค์ใหญ่เนาะ ใหญ่อีหลีครับ ใหญ่ เบิ่งครับ ใหญ่อีหลีพี่น้อง ครับ เพิ่นว่ามาทำบุญในวัดนี้เนาะครับ ได้บุญหลายอย่างครับ แก่เด็กเล็กน้อยนักเรียนครับ ที่เพิ่นช่วยเหลืออุปถัมภ์อยู่เนาะ ทางโรงเรียน ทางวัด ทางหมู่บ้าน หลายๆ หลายอย่างครับ ที่มาทำบุญกัน ที่มาทำบุญอยู่วัดนี้ เพิ่นก็ไปเฮ็ดประโยชน์หลายๆ ทางครับ ช่วยเด็กน้อยนักเรียน หรือว่าบริจาคให้กับโรงเรียนเนาะ เพื่ออาหารกลางวันเด็กน้อย หรือว่าอะไรอิหยังอะ ต่างๆ ก็มาทำบุญก็ได้ทั้งโชค ได้ทั้งลาภครับ ได้ทั้งหลายๆ อย่างเนาะ ที่เพิ่นว่ามาเมื่อกี้ก็ได้ ทำบุญ 5 บาท 10 บาท ก็ถือว่าเป็นบุญเนาะพี่น้อง ทำบุญในพระพิฆเนศองค์ใหญ่นี่ ใต้ฐานพระพิฆเนศก็สิมีหลายๆ ครับ มีเจ้าแม่นางตะเคียนครับ แม่พิกุลทอง อย่างต่างๆ ครับ ถ้ามีบุญวาสนาก็เชิญเด้อครับพี่น้องเอ้ย ถ้าว่างๆ มาทำบุญทานที่วัดนี้นะครับ วัดโพรงอากาศ อำเภอบางน้ำเปรี้ยว จังหวัดฉะเชิงเทราครับพี่น้องครับ